హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం ఈ నోకియా మొబైల్ని అయితే టియర్ 2 అయితే చేయబోతున్నాము. సో చూద్దాం లోపల ఏమేమి పార్ట్స్ ఉంటాయో అండ్ ప్రాసెసర్ చూడాలి. సో మీరు thumbnail చూసిన విధంగా సామ్సంగ్ ప్రాసెసర్ ఉందో లేదో మీకు అర్థమవుతుంది. సో అయితే ఓపెన్ చేస్తున్నాను, బ్యాక్ సైడ్ అయితే ఓపెన్ చేస్తాను, అండ్ బ్యాటరీ అయితే తీసేస్తాను. అండ్ మొబైల్ అయితే ఆన్ అవ్వట్లేదు, బ్యాటరీ అయితే డెడ్ అయింది. అండ్ ఈ ఒక మొబైల్ మోడల్ చూసినట్టయితే నోకియా C201 అయితే ఉంది. సో మ్యాక్సిమం ప్రజెంట్ ఈ మొబైల్స్ అయితే ఉండకపోవచ్చు. సో మీ దగ్గర మీకు తెలిసిన వాళ్ళ దగ్గర ఈ మొబైల్ ఇటువంటి మొబైల్స్ ఉన్నాయో ఒకసారి కామెంట్ చేయండి, నేను కూడా తెలుసుకుంటాను. మ్యాక్సిమం అందరూ స్మార్ట్ ఫోన్స్ అయితే యూజ్ చేస్తుంటారు కదా. సో ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి ఇంకా నేనైతే స్క్రూస్ని అయితే రిమూవ్ చేయాలి. సో బ్యాక్ సైడ్ చూసినట్టయితే దీనికి 2 స్క్రూస్ అయితే ఉన్నాయి. నార్మల్గా స్మార్ట్ ఫోన్కు ఉన్న స్క్రూస్ కాకుండా ఇవి వేరే టైప్ అయితే ఉన్నాయి. సో మనమైతే స్క్రూస్ని అయితే రిమూవ్ చేసేద్దాం. అండ్ ఇంకోటి వచ్చేసి ఇంకా వీడియోని లైక్ చేయకుండా చూస్తుంటే లైక్ చేయండి, అండ్ ఛానల్ సబ్స్క్రైబ్ చేసిన వాళ్ళు బెల్ ఐకాన్ కూడా ఆల్లో పెట్టుకోండి ఫ్రెండ్స్. అండ్ నెక్స్ట్ ఇక రిమూవ్ చేసే ముందు ఇక్కడ చూసినట్టు ఛార్జింగ్ పోర్ట్ వచ్చేసి మనకు మైక్రో USB పోర్ట్ ఉంటుంది. అండ్ అలాగే నార్మల్ది సన్నపిన్ అని చెప్తాం కదా, సో నార్మల్గా కూడా అయితే ఛార్జింగ్ అయితే ఉంటుంది. సో 2 టైప్స్ అయితే పెట్టేసుకోవచ్చు. సో అండ్ ఇంకోటి 3.5mm జాక్ అయితే ఉంది. ఇంతే ఈ పోర్ట్స్ కనుక చూస్తే జస్ట్ ఇంకా రిమూవ్ అయితే చేసేద్దాం. సో చాలా గట్టిగానే ఉంది. సో నోకియా మొబైల్స్ అంటే తెలిసిందే అంత స్ట్రాంగ్గా ఉంటాయి, బిల్డ్ క్వాలిటీ మొత్తం. ఈ మొబైల్ ఇప్పటికి ఎన్నిసార్లు కింద పడిందో, సో అయినా కూడా ఉంది. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి కీప్యాడ్స్ అయితే తీసేసాను, రిమూవ్ అయితే చేశాను. సో పైన ఏమైతే కవర్గా ఉందో అదైతే రిమూవ్ అయితే అయిపోయింది. అండ్ నెక్స్ట్ చూసినట్లయితే మళ్ళీ స్క్రూస్ ఉన్నట్లున్నాయి, 2 స్క్రూస్ ఏమో ఉన్నాయి. సో వీటిని కూడా అయితే రిమూవ్ చేసేద్దాం. 2 కాదు 3 ఏమో ఉన్నట్లున్నారా. ఓకే, స్క్రూస్ అన్నిటికీ ఒకటే స్క్రూ. నార్మల్గా మనకి స్మార్ట్ ఫోన్లో ఉండే స్క్రూ వేరే, ఇది వేరే. ఇంకా ఐఫోన్ చూస్తే మాత్రం వేరే వేరే టైప్స్ అయితే ఉంటాయి, ఒకటే స్క్రూ అయితే ఏమి ఉండదు. మై గాడ్, మొత్తం 4 స్క్రూస్ అయితే ఉన్నాయి. 4 అయితే రిమూవ్ అయితే చేసేద్దాం. అండ్ డిస్ప్లే అయితే క్లియర్గానే ఉంది, లోపల ప్రాబ్లం అయితే ఏం లేదు. చూడడానికి అయితే పార్ట్స్ ఏం డ్యామేజ్ కూడా ఏం అవ్వలేదు. సో బయట వరకు మాత్రమే కొద్దిగా మట్టుంది అంతే. సో దీనైతే రిమూవ్ చేశాను. PCBని పక్కన పెట్టేస్తే ఇది బ్యాక్ సైడ్ అంతే, ఇంకేం ఉండదు. సో ఫ్రంట్ అండ్ బ్యాక్ సైడ్ ఎట్లయితే మనకు స్మార్ట్ ఫోన్ ఉంటుంది సేమ్ అదే విధంగా. అండ్ సిమ్ పెట్టుకునేది ట్రే అయితే ఉంది. ఇప్పుడు ఇదంతా బ్యాక్ సైడ్ చూస్తే దీనికి సంబంధించిన ప్రాసెసర్ కానీ కెమెరా కానివ్వండి ఇవన్నీ అయితే ఉన్నాయి, వైబ్రేటర్, సో ఇవన్నీ అయితే ఉన్నాయి. ఇప్పుడు ఫ్రంట్ సైడ్ ఈ డిస్ప్లే కూడా అయితే రిమూవ్ అయితే అవుతుంది. సో దీన్ని కూడా ఒకసారి అయితే రిమూవ్ అయితే చేద్దాం. సో రిమూవ్ చేయడానికి ఫోర్స్ యూజ్ చేయొచ్చు, లేదా నార్మల్ అయితే యూజ్ చేయొచ్చు. దీనికి కనెక్టర్ అయితే ఉంటుంది కదా, దానికి రిమూవ్ చేసేస్తే డైరెక్ట్గా అయితే ఇంకా రిమూవ్ అయితే అవుతుంది. అండ్ దీని మీద ప్రొటెక్షన్ అయితే ప్రొటెక్షన్ తర్వాత డిస్ప్లే ఉంది. ఓకే, డిస్ప్లేని కూడా రిమూవ్ అయితే చేసేద్దాం. మనకి జస్ట్ కనెక్టర్ లాగా అయితే ఉంటుందిగా, సో సింపుల్గా రిమూవ్ చేసేయచ్చు. ఇది డిస్ప్లే. సో డిస్ప్లేని కూడా రిమూవ్ అయితే చేసేసాను. ఇది IPS LCD డిస్ప్లే అనుకుంటా, మేబీ. సో మీరు ఒకవేళ LCD డిస్ప్లే లోపల ఏముంటుందో తెలుసుకోవాలనుకుంటే ఐకార్డ్స్లో వీడియో ఉంటుంది, చెక్ చేయండి. అండ్ డిస్ప్లేని కూడా పక్కన పెట్టేద్దాం. అండ్ నెక్స్ట్ చూస్తే ఇంకా PCB. దీంట్లో మనం ఏం రిమూవ్ చేస్తాం బ్రో అంటే, ఇక్కడ బటన్స్ అయితే మనం రిమూవ్ చేయాల్సిన అవసరం అయితే ఉండదు. బ్యాక్ సైడ్ అయితే ఇంకా ఏవైతే ప్రొటెక్షన్స్ అయితే ఉన్నాయో వాటిని అయితే రిమూవ్ చేద్దాం. అంటే ఈ యొక్క ప్రాసెసర్స్ కానీ వాటన్నిటికీ ఏంటంటే ఇక్కడ చూడొచ్చు కొద్దిగా ప్రొటెక్షన్ లాగా పైన అయితే ఉంటుంది. నార్మల్ మన స్మార్ట్ ఫోన్స్ కూడా అయితే ఉంటుంది. సో వాటిని రిమూవ్ అయితే చేద్దాం. లోపల ఏమేమి ప్రాసెసర్ ఉన్నదో ఏమో తెలుస్తుంది. మనకేం పార్ట్స్ ఏమంతగా తెలీదు, బట్ బ్రాండ్స్ తెలుసుగా, స్నాప్డ్రాగన్, మీడియాటెక్ అండ్ శాంసంగ్, ఎగ్జినో వస్తాయి కదా, బట్ శాంసంగ్ అనే ఉంటుంది దీంట్లో. ఓకే, అదైతే రిమూవ్ చేసేసాను. సో ఇక్కడ శాంసంగ్ అన్నట్టుంది. ఇంకా కింద ఉన్న వాటి కూడా రిమూవ్ అయితే చేసేద్దాం. సో కొద్దిగా గట్టిగా అయితే ఉంటాయి, బట్ ఒక్క సైడ్ రిమూవ్ చేస్తే మాత్రం చాలా ఈజీగా అయితే రిమూవ్ చేసేయచ్చు. బట్ తీసినంత ఈజీ కాదు మళ్ళీ వీటిని పెట్టడం. మ్యాక్సిమం తీసిన తర్వాత మళ్ళీ వీటిని అయితే పెట్టలేము, అదేదో గుర్తుపెట్టుకోండి. ఎవరైనా టియర్ 2 చేద్దామని అనుకుంటున్నారో, నేనైతే పనికిరాని మొబైల్స్ మాత్రం టియర్ 2 చేస్తా, పనికొచ్చే మొబైల్స్ని అయితే చేయను మ్యాక్సిమం. ఓకే, ఏంది ఇది మెరుస్తుంది అయ్యా. ఓకే, టోటల్గా అయితే మొత్తం అన్ని వాటికైతే ఏవైతే ఉన్నాయో వాటైతే రిమూవ్ అయితే చేసేసాను. ఇందులో ఒకటైతే మెరుస్తుంది, ఏందో అయితే నాకు తెలీదు, ర్యామా ఏంటో. పార్ట్స్ అయితే మనకేం తెలీదు, జస్ట్ ఏంటంటే టియర్ 2 అంటే లోపల ఏముందో తెలుసుకోవడం వరకే. ఓకే, చూస్తే ఇక్కడ మనకు శాంసంగ్ కనబడుతుంది. ఒకసారి జూమ్ చేద్దాం, బ్లర్ అవుతుంది అయ్యా. ఓకే, శాంసంగ్ అయితే ఉంది, ఒకసారి చూడొచ్చు మీరే. శాంసంగ్ బ్రాండ్ అయితే ఉంది, అండ్ దానికి సంబంధించిన ఏదో సీరియల్ నెంబర్ అయితే ఉంది. అండ్ పైన చూస్తే ఇంకా చాలా చిప్స్ అయితే ఉన్నాయి. ఎన్ని చిప్స్ ఉంటే ఇది ఇంత స్లో ఉంది, అంత స్మూత్గా అయితే ఉంటుంది అనుకుంటా. స్లో అవుతుంది ఈ మొబైల్ కూడా.
ఒకసారి ఇంకా డైరెక్ట్ స్విచ్ ఆఫ్ అవుతుంది. సో ఎన్ని ఇయర్తో కదా, సో అంతే ఇంకా మామూలే. సో ఇదే ఓవరాల్గా ఈ వీడియోలో మీకు వచ్చేసి ఈ మొబైల్ అయితే టీయర్డౌన్ అయితే చేశాను. అండ్ ఈ మొబైల్ కెమెరా, వైబ్రేటర్స్ ఇవంతా ఇంకా ఓల్డ్ టెక్నాలజీ మనకు తెలిసిందే. బట్ లోపల మాత్రం మంచిగా అయితే చిప్ సెట్స్ అంతా పర్ఫెక్ట్గా అయితే ఉన్నాయి. సో ఎటువంటి ప్రాబ్లం అయితే లేదు. సో ఈ మొబైల్లో ఇంటర్నెట్ కూడా అయితే వస్తుంది, 3G ఇంటర్నెట్ అయితే చెప్పాలి. సో నేనైతే 3G ఇంటర్నెట్ అయితే యూస్ చేశాను ఈ మొబైల్లోనే. అండ్ ఈ మొబైల్లో యూట్యూబ్ ఛానల్ కూడా రన్ చేయొచ్చు అనుకుంటే, బట్ ఇప్పుడు కాదు. సో ఏంటంటే జస్ట్ వీడియో అప్లోడ్ చేయడం వరకే, ఎడిటింగ్ అవన్నీ అంటే చాలా కష్టం. సో ఇంతకుముందు ట్రై చేశాను కాబట్టి చెప్తున్నాను. ఓవరాల్గా ఇవే పార్ట్స్, ఇవి ఫ్రంట్ సైడ్, బ్యాక్ సైడ్ అండ్ అలాగే పీసీబీస్, దీనికి సంబంధించిన డిస్ప్లేస్ టోటల్గా ఇవే. ఏ పార్ట్స్ మిస్ అవ్వలేదుగా. బ్యాటరీ మిస్ అయిపోయింది, ఆ బ్యాటరీ పనికిరాదు. సో ఏం ప్రాబ్లం లేదు. సో వీటిని మళ్ళీ నేను అసెంబుల్ చేయొచ్చు, బట్ అవసరం లేదని నేను మళ్ళీ ఇంకా వీడియోని అయితే స్టాప్ చేశాను ఇక్కడికే. ఇదే ఫ్రెండ్స్, ఓవరాల్గా వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. చూసి వెళ్ళిపోకుండా ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ఆల్ పెట్టుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై.